ထိုင်ရနော်ဒီနေ့ဒီနေ့ခွေထိုင်ကြပါဆိုရင်ဒီသနာတာဖို့နော်ဒီဘုရားတရားတော်ပရိစ္ဆေဘုရားကြီးရတဲ့ဒီချာစဉ်းစားကြည့်တော့အာဒါလေးမျိုးဆုံးမှလာဘူးနှလုံးသွင်းကြည့်တော့တတ္တဝါအလုံးရဲ့ပြဒနာမျိုးစုံကိုဖြည့်ရှင်းပေးနိုင်တဲ့ပညာရဲ့လို့မှတ်ကြပါ ပြဒနာမျိုးစုံကိုပညာရဲ့နော်။နောက်ဒီတရားထူးခြားတာကဘာသာရေးတရားမဟုတ်ဘူးတဲ့တစ္ဆာတရားဖြစ်နေတယ်။ဘာတရားလဲ။တစ္ဆာတရားပါဗျာ။ကိရိယာခေါ်ခေါ်မွတ်စလင်ခေါ်ခေါ်ဗုဒ္ဓဘာသာခေါ်ခေါ်တတ်တော်တိုင်းမှာကဒွါရဗဏ္ဍပါရှိတာလဲ၆ပါး။အဲတူညီတာဘုရားပြခဲ့တာနော်မွတ်စလင်မှာလည်းပဲနာမည်သာမွတ်စလင်ခေါ်တာလူသားဖြစ်တော့ဒွါရဗဏ္ဍပါလဲ၆ပါး။ ကျေရမှာလေဒွါရ၆ပါးဗုဒ္ဓဘာသာမှာလေဒီမာပိယဆာရှင်သန်ကြီးဘုရားဒွါရ၆ပါးတဲ့ပို့ပါမလားပို့ပါအဲအထူးကြေးတစ္ဆာတရားနော်ဒွါရ၆ပါးပေါ်လာမှတခါအာယုန်တိုက်တဲ့ခါကျတော့တိတာဒီတခြားလားခန္ဓာ၅ပါးဖြစ်ပြလားပြပါဘုရားဘုံတူတူပဲလေဟုတ်ရဲ့လားအကုန်တူနေတယ်နော်တခါဒီပြင်စင့်ပေါ်တာကြည့် ပြန်ပြီးမှအစင်းတက်လို့တိပြီးသေးသွားရင်ကာလမချမနှောမှတွေးကြမပေါ်ဘူးလားပေါ်ပါရဲ့ဗျာအကုန်မတူဘူးလားပေါ်ပါရဲ့ဗျာဖရာရဟန္တာမလည်းတူတူပဲတဲ့ဘုံရှိမှာနော်ဒါဟုတ်တနည်းအားဖြင့်ဝိပါကဝတ်လို့ခေါ်တယ်တဲ့ဘယ်လိုခေါ်လဲဝိပါကဆိုအကျိုးတရားဝိပါကပမာလိုအကျိုးပြည့်တဲ့ကံအချိန်ကြောင့်ဖြစ်ပေါ်လာတာပါတဲ့ကံအချိန်မကုန်မချင်းဒီခန္ဓာကိုယ်ကြီးကအောင်းစားကောင်းတယ်ဘာအကျိုးမ
ပါစက်မယ်ဆိုဆက်ထားတာဘုံသလုံးခုံနေတယ်စိတ်တွေပေါ်နေတယ်ခန္ဓာ၅ပါးဖြစ်တာဒီတားလို့ရလားရပါဘူးဗျာအကံရှိမသုံးမချင်းကမသိဘူးလေပေါ်နေမှာနော်အဲ့ဒါရက်လို့မရဘူးတဲ့ယောဂါလည်းလမ်းမှာပဲဒီတွေလာနေမှာပဲအဲ့ဒါအချုပ်တကံကြတာဒါမသိတော့ဒါတွေဘယ်တော့ရက်မလဲလို့စောင့်ကြတာမှားလေသဘောကြလားဝိညာဉ်ခန္ဓာမှုတွေဘယ်တော့ရက်မလဲလို့စောင့်ကြတာမှားလားမှားလား อะไรยังมันนี่บางส่วนแค่พี่บ่เท่านั้นเนาะไอ้โหลลาไปชอกจาบูเลยทีนี้เราพะยะเนี่ยบะลောက်ถ่ายถ่ายมะนาတော့อูโหลลาชอกเลยวินาซ้อมอยู่แล้วเปล่าเสียชินนะบ่เนาะพอหน้าถามไปเอ๊ะตะไคร้อ่ะพะยะเนี่ยตาตั้วไปโหลพะยะต้องค้านานี้เลยตัวมะนาเฮาตะพะยะตาตั้วไปโหลอายุสะม้าล่ะบา วิบากะเวทัวอจุเตยะก็ตัดลงไม่อยากรู้อจุก็ตัดลงไม่อยากบะยะเย็นเนี่ยจ้าเมมีเนี่ยเปลี่ยนมาเว้ยมโนเลยป้อมมาเว้ยเนาะลามาบ่กูมาเลยแกพยาชินเนี่ยค้านน่ะกองแกไม่ရှိหูล่ะลามาเว้ยต้าลงมาไม่อยากล่ะตุ้ยแกกันเนี่ยเฉิงจ้าเย็นช่องลงอยากล่ะตลอดเนี่ยวิบากะนอกมากิเลสตาไม่ไล่ผู้พยาฮ้อล่ะเด้บามาไล่กูแลใส่เมียนมา အမြန်မှန်းနဲ့တတ္တဝါချင်းပြီးတော့မဆက်ဖို့ဘုရားအမင်းရှိတာ။ဆက်ရင်ကံဖြစ်မှာပေါ့တဲ့ဆက်ရင်ဘာဖြစ်မှာလဲ။ကံ။ကံဆိုရင်ဇာတိကုန်မှာမလား။ဟုတ်တယ်။ဒီအချက်ပဲเนาะအဲ့တော့အကျိုးတရားမှာလည်းဘုန်းကြီးတို့ချိန်ကြလိုက်ရင်ရှောင်လို့မရပါဘူးတဲ့အမှတ်ခဲ့ပါ။ဒါဟုတ်နားလည်ကြရမှာတဲ့။ဒါနားလည်ရှေ့မှာဒီကံကိုလည်းထိန်းချုပ်နိုင်ရမယ်။ထိထားပါเนาะ။အဲ့ဒါဘု
တဏှာကောင်ဒေါသဖြစ်တာကြောင့်သူခံရတာဆိုတော့ဘုရားတော်စဉ်းစားတယ်အဲ့တော့ဘုန်းတော်တွေမှလည်းပဲယဟန်ဖြစ်တာတောင်းမှတခါလေးမဟုတ်တာလို့တာတွေမဖြစ်တနာဖြစ်တာတွေမြင်ဒေါသဖြစ်ကြဘူးလားဒါကုတ်ပါမတရားတာလို့တာမြင်ဘိမာလို့တာမြင်လည်းကျင့်တတ်ပါမလားအဲ့ဒေါသအပူဆိုရင်ဘုသူပြည့်စည်တာတော့အဲ့မျိုးစီကဘုသူအနာကပြတ်တာတော့တော့တော်ခက်နေတာအမတရားတာကြီးကိုမကျေမနပ်နဲ့ဒေါသဖြစ်ခွင့်ရတယ်မဖြစ်နေတာအမှန်ဒါဘယ်လိုကြောရမလဲဆိုတဲ့မျိုးလိုမနေဘူးလားအဲ့ဒါကိုကြီးကရှာရတာဝိပဿနာပွားတော့လွတ်ပါတယ်အပြဒနာတွေးလိုက်ရင်ပြန်ဘူးတော့တော်တော်ခက်တာအကြာကြီးပဲအဲ့ဒါကိုထွက်ပေါက်ရှာလို့မရရဘူးအဲ့လွတ်အောင်တောတောသားနေရတယ်တောမှာတောသားနေရင်တော့လွတ်နေတယ်မြုပ်ပြန်လာရင်တွေးရင်ဖြစ်ပြန်တာပဲဒါန်ဖြစ်ကြတာဆိုခဏခဏတောသွားရတယ်အဲ့ဒီမှာဆရာကြီးရှိတော့တော်သေးတယ်ပေါ့နော်။ဆက်တော့ဒီပြဿနာကလည်းမပြဘူးလို့မြင်နေရင်ဆိုတော့ဘယ်လိုကြောရမလဲဆိုတာနီးလို့ရပေါ့။အဲ့မှာဖယောင်းကျမ်းမှာဆရာကသွားတွေ့ရပါတယ်။ဒီနေ့တဲ့ဖယောင်းကျောင်းတော်ကြီးကဇေရုံကျောင်းတော်ကြီးအကျယ်ကြီးပဲ။တန်ခါ900တမအစွန်ပြားမှာကိုကျောင်းတဲ့ကိုကြီးရတယ်ဆိုအကျယ်ကြီးပါပဲ။အဲ့မှာကျောင်းလေးတစ်ယောက်မှာတန်ခါ10ပါးဒွါသာဖြစ်နေကြတာတဲ့။မဖြစ်တာလေ။သာရသာအေးလားအပူလားဟုတ်ပါဘူး။အဲတကယ်အမြင်ရှိတဲ့ဒီဘက်စုရှိတဲ့ပုဂ္ဂိုလ်များကြတော့တဲ့ဘေးလောင်တယ်လို့မြင်ရတာတဲ့ဘုံတို့တိဘက်ပြန်လာရင်ကလေးလာဘူးပါလေ။အဲ့မှာဒီဘက်စုကိုဘယ်ရင်မွေးရပါကလေးတယောက်။အမအပြင်ခဏထွက်သွားရင်လည်းလူတယောက်နေတော့ပြန်ပြေးလာတယ်ဆရာကိုလက်ကုပ်တယ်။ဆရာဆရာတဲ့လူတယောက်မီးလောင်လာတယ်ဆိုတော့ဆရာထွက်ကြည့်တော့ရေးပြီးပြန်လာတာတဲ့အဲ့ဒါသွားလာဖြစ်လာတာတဲ့သူကနေမျက်စီဖြစ်တော့မိလေလောင်တာမြင်နေရတာအဖေကကြတော့ပုံမြင်တာပေါ့တန်ခါ10ပါးရဲ့ဒေါသကအဲ့ထက်ဝန်းကျင်ကောင်းရင်ထီအောင်တဲ့ဒီလောင်တာဖေကမြင်နေရတော့အရေးကြီးလို့ဖေကအဲ့နေရာကြွသွားတယ်ဖေကမြင်တော့ငြိမ်သွားတယ်နေရာပေးကြကြတော့ကြအေးစီရှိတော့မှဖေကရှင်ကတည့်ရနေငါဖေကမလာရင်တဲ့ဘယ်စကားအဆက်ဆက်ရှိသလဲလို့ဖေကတည့်ရနေမေးတာပေါ့ဟလာဖျားတဲ့မတရားလို့မဖြစ်တဲ့လို့ပါတဲ့မတရားလို့ဒေါသဖြစ်နေကြတာအဲဖြစ်စဉ်ပြောပြပါအောင်ဆိုတော့မှဒေါသကအရိယာတယောက်ကတဲ့မနဲ့စောစောကျောင်းကပြန်လာပါဖျားတဲ့ဘာမှအပြစ်မရှိပါဘူးတဲ့ဘာမှပြစ်မရှိဘူးနော်အဲမျိုးတကားပိတ်နေသေးတော့ဝင်လို့မရသေးတော့အဲ့မှာဘေးနာရေကန်တစ်ခုကရေတိမ်နေဆင်းမျက်နှာတက်တာပါတဲ့အဲ့ဒီမှာတခုကထွက်ပြေးလာရင်လည်းသူ့မြင်တော့ကံပေါင်းမှာသူ့တဲ့တဲ့မှာအထုချပြီးထွက်ပြေးသွားတာ။ဒါမသိလိုက်ဘူးမျက်နှာတင်းနေတာဟုတ်။လိုက်ဖက်တဲ့ဘုကထုတ်မြင်တော့ဆက်မလိုက်တော့တခုကလွတ်မသွားဘူးလား။လွတ်သွားတာ။အဲ့မဒီနေ့မှာတခုရှိနေမလို့လှည့်ရှာတော့သူ့မြင်တော့အာတခုပဲပေါ့တဲ့တဲ့ဖြစ်နေတော့အဲ့မှာလုံးဝငြင်းလို့မရဘူးဖရာတဲ့တတ်ပြလိုက်ကြတယ်တဲ့။ခဲ့အိတ်ဖြစ်စဉ်တို့နားထောင်ကြည့်လိုက်တော့အတွင်းမှာပုံလေးပေါ်ကြည့်တော့တတ်တဲ့ပုဂ္ဂိုလ်ကိုကျင့်တတ်ပါမလားတရားလားဖြစ်တယ်လားဟုတ်တယ်ဒါဆိုကိုရှုံးနေပြီလေတဏ္ဍတော်ကိုပုံပေါ်ပေါ်နှုတ်စိတ်ကမတရားဘူးမဖြစ်တယ်ဘူးမုန်းတယ်ဆိုရင်ပဲဘယ်လိုရှုံးနော်အဲ့မျိုးစီကအယောင်သွေးလည်းပြောင်းသွားတယ်တကူလည်းကျသွားတယ်အနာဂတ်မှာလည်းအမုန်းတလက်ပိတ်တဲ့ကိုခံရမှာလေအဲ့လောက်တိမ်မွေ့တယ်ဟုတ်ပါလားအဲ့ဒါကိုဘုရားရှင်ကတကယ်ဖြစ်ရင်ဘုရားကဘုပတ္တတာဘောသူတတိပဲပြေတော်တရားဆွဲတင်တာပေါ့ဒါမှဘုရားကအေးအေးဆေးဆေးပဲရှင်သာတို့တဲ့ဘုရားညာကဘုန်းတော်မြင်တာလေအစမျိုးသာမြင်ထားတာနော်ဘုန်းတော်မြင်တဲ့အမြင်ကမတရားတာနဲ့မဖြစ်တဲ့ဒီတဲ့အပူကိုမြင်လို့မရဘူးလေအမြင်မြင်နေတဲ့ကံအရှင်ဆိုတာရှိတယ်တဲ့ကံအရှင်ရှိတယ်တဲ့နော်ကံအရှင်ဟာအရှင်ကြလာလို့ဓာတ်ပြုလို့မလို့တက်ရောက်လို့မလို့ဖြစ်တာတဲ့သူပြုတဲ့ကံအတိုင်းဖြစ်တယ်မဖြစ်တာလို့ဘုရားအမိရှိတော့အရန်အောင်ကြာကောင်းတယ်တီဗီဆက်မြောက်ကြည့်လိုက်အချိန်ကြတဲ့အခါမှာတရင်တယ်ဆိုတရင်နေပေါ်မလာဘူးလားဘလုံးမဆိုတဲ့ဘလုံးကန္နာမတွေ့ရဘူးလားသို့တော့လိုင်းတွေဝင်လာတာမြင်ရလားဒီမှာအစဉ်ပြုလို့ပုံပေါ်တာပဲသိတာလေလိုင်းတွေဝင်လာတာမြင်ရလားအဲအဲ့ဒါပြောတာကံရှင်လိုင်းတွေဘုရားမြင်ရတာဟုတ်ဘုန်းတော်ထိုင်နေနေတယ်နော်ကလုံးခုံဝင်ရနေတယ်အသက်ရှင်ဝင်ရနေတယ်မြင်ရကြတာရဲ့အကန့်အရှင်ကြောင့်အကျိုးပေးနေတာမှတ်ခဲ့နော်ဒီချိန်မှာဘုန်းတော်ဒီနေ့အဖို့ပြန်ကြည့်ဘာမှပူစရာမရှိဘူး
ยานาลาดามาเอโกเนนาลาไอผู้เชียงแล้วมาไกลผู้ชุดด้วยมาสิไอเด็กช่วยได้เพียงมีเชียงแค่ยืนนาลาน่าอินสีนาลาเด้เพียงสามวันเลยเสร็จนั่นเพียงมันอยู่ละในเช้าเลยเสร็จเด้เอาไว้ละประการนั้นมันไม่ใช่ภาษาละสิสิ่งที่ก้าวมันอยู่ละแต่ยานาเลนานี่ยานาเด้ไอเมียนุที่ยานานี่ยานาพยานเลี้ยงผัวเด็กต่างกันเลี้ยงผัวเราแต่อายุไม่ก้าวเนี่ยขอรับเอา เอเบย์จ้องกันเลยเพียงชาโร่เด็กผู้นี้ก็ต้องจีนเลยครับมาพยายามพูดเสียดังกันแล้วใช่ไหมที่อยู่สงการพูดมาละเฮ้ยแต่งงานกับสงการตัวเสียงพยายามตัวว่าใช่ไหมคู่สาวเราเบียวละเส้นนี้ใช่ไหมเบียวละเพียงชาโร่ตัวเดียร์เนียเบียร์เบียร์กันเสียงตัวเราเบียวละเส้นนี้แม่ท่านยังมาพยายามช่วยกันเดียร์เพียงใช่ไหมลูกนี้เดียร์เพียงสุดดาวเนียเลยนี่ อีกแล้วไม่ปุ่งเนี่ยอาจจะว่าเขียวว่าสมุดดาวเนี่ยนะไอ้ตัดดีอายุเบียร์ปัจจุบันเราเรียนแล้วไม่คนเนี่ยคนละคนเนี่ยด้วยในปฏิอายุเบียร์แต่เอาเสียชีวิตได้ปอล่ะก็เช่นเนี่ยเรามีเลเซอร์วิซาอยู่นี่เว้ยจะโซนเนี่ยต่างซาแล้วเนาะปัจจุบันเสียมาลูกอีเช่นเดียร์นายเนี่ยที่มีเนี่ยพยายามนายจ้าแต่อายุเบียร์สิ่งพอเลย พอบอกแล้วตัวเราไล่เนี่ยมีอะไรนะมีอะไรพยายามจะเอาโยงจีวันเล็กขยันมาดิมันมีอะไรเอาโยงจีอะมาพอเราบอกแล้วกล่าวมีแต่พยายามไม่ใช่เนี่ยในคนอ่ะปกติเลยตุ้ดดูแลการเชื่อลาเท่าบังลุกเช้าได้ถ้าดูลุกเช้าสุดแล้วพยายามเนี่ยได้ยังสองปีว่าพยายามดูได้ยังดาวใหญ่อะไรพยายามไม่จ้าเลยตะคุ้งตัวบ้านตรงอ่ะ เสด็จดูจีพิเศษเลยแบบพิเศษเลยนะแล้วเสด็จงานไปดาวันท่านเลยสุดก็มีหนึ่งมีหลายผ่าตามมาตอนนั้นเนี่ยพิเศษผ่าตัวอันนี้มีอะไรกองในดูขี้เลยดูเสด็จเนี่ยไล่บุรุษดาวันท่านอะไรที่แม่มีอะไรมาแต่ชาติอะไรไอ้ในกองในเชียงไล่บุรุษดาวันท่านนี่ละแต่ยาเราเว้ยไอ้ในมีชีวิตตะกอนยามาเนี่ย นวลเลยที่วันนั้นนวลเลยก็ไปดูบาลเลยที่ไหนตัวอภิวรู้ดูเลยในยาวอภิวมีบางประเดี๋ยวเอาไว้อยากคุยอะไรปีละจ้าละลาลีนี่แหละตุ้ดีเนี่ยเขาเสียดูเย่เนี่ยไม่ได้จ้าหรอกเขาไปมีผู้พิพากษาเอเอเนี่ยเขาเห็นท่าเลยยาจ้าหรอกคนไหนจะยังห้ามดูบ่ตุ้ดีก็เขาใช้ไม่ยังห้ามดูบ่นะอดุวิเศษได้บ่ไว้แต่ในที่เนี่ยบางคนมีอะไรยามาลาเราบาลเลยค่ะ เอ็ดวิเดียมาแต่หน้าอุบาลอายุจีเดนอ้องานงานกูเทียนท่าเลยงานนั้นปัตตาเทียนท่าหรอไอ้มากูอยากวาดหน้าอัดถุงกูใจดีอะเทียมาชีดาวที่เราเกลี้ยมาเลยวูปองบอกเราอะไรอย่างนั้นเราเพื่อเทวดานาจะเกลี้ยมาเลยวูเบ็ดดานเนี่ยอ๋อที่มีเนตานีดีเว้ยมันจะปูได้ไหมดูที่เราเสกุมาปองเกลี้ยมาเลยวูปองตัวเนี่ยนะแต่ตามไม่เอาหลุนนี่จะเนี่ยปองนี่พอละอะ อาการแต่ตัวอย่างต้องสุขอะไรไอ้หมาเนี่ยแต่หน้าอุบาลังขอมาเนี่ยไอ้ตอนเดินพอเนี่ยเราสมมติจะชาอะไรต่ออุบาลังขอเนี่ยแต่ที่สังเกตดีขึ้นตัวเว้นชาอะไรขอตัวที่นั่งอยู่ชาอะไรต่อไอ้เงี้ยเอาเนี่ยลูกยามันสุขเราแต่เมียเราต้องอยู่เนี่ยเสด็จเดียวขออะไรเสด็จดาวขออะไรเนี่ยพาลูกมันเดียวเรียกว่าพ่อท้าอะไรสุขเราเสด็จดาวต้องพยายามเราบอกแกเราจะยังบูรณาเปลี่ยนทวดเนี่ย แสดงเด็กโกงลูกสู้ขอลาจาจ้าอย่ามิงชาเลยปัตมยาจะเด็กตะคุ่งชี้ชาญาสัวไว้ชาญาปัตเตศดาตัวจะไม่มีสุรามาที่กองตะคุ่งไปตั้งเลยตัวสุรากองอยากตีว่าเลยเลี้ยมาเลยเป็นมาเลยมันตัวจะตู้ไปอยู่เลยยาละเลยแค่พิเศษกองนะพยายามมีสิ่งใดไม่จะมันนั่งกองเนี่ยเรางานมาเลยใจดาวใจดาวใจดาวเจ้าเนี่ยยาบาเลยเด้ ตัวตัวปีปีวันเมื่อเทนเนี่ยตัดดีมิวสิจางเงี้ยเนี่ยปัจจุบันเนี่ยอะไรเนี่ยไอ้ตัดดีมิวสิอยากกูอยากอนาคตกูอยากบาลเลยอนาคตตัวตัวอยู่ปีละกูใส่ใจเป็นกูเป็นซาละกูเล่นตัวโค้งหมดเลยสุดท้ายได้แข่งอะไรช่องนู้นไม่เอาเขาบอกแล้วพัฒนาตัวดีมันดีเงี้ยคนเนี้ยคนละคนอัดด้วยตัวตัวอยู่ปีเที่ยงห้องนี้เนี่ย แต่ยิ่งหลายจะโกงมันนี่เลยแต่ในเมื่อเราดูดีอาบว่าอะไรง่ายจะกัดแต่เนี่ยสั้นนะจังหวะเพราะเสร็จเสร็จไล่เดือดสุดท้ายแล้วตุนนะครับเช่นนี้เลยเพราะจะท้องในที่แรกพี่จะปลูกเสียเพราะท้องอันนั้นเนี่ย
ปัตตถังมาตุโซจูบิเตตะโกหมุเปนสุสะขาละอเชิงจิงเมอะละอเชิงจาละโดเปมานีนีช่องโนเมยาวุเตไตสุจาเมเนาะอเชิงจาละยิงเชิงจาละยิงเปมานีนีเปมานีนีช่องโนเมยาวาตุจีบาวเชิงจาละยิงเปมานีนีช่องโนเมยาวาเตตะยะเมเนาะพะยะไลช่องโนเมยาวุนี ญาติพี่ได้กันเชิงล้องดอกบาพี่ได้กันเชิงไล่ได้ช่องลงไม่อยากกูเทวดาจี้อ่ะพระเจ้าจ้องมองสินน่ะจ้างกูล่ะจ้างกูแล้วเนาะดิฉันนี่หมูจ้องมองสินว่าอาจารย์พอล่ะแกนี่ก็ตองจริงมาเมฆาทะเลนตรงเนาะซึ้งอย่างชอบแต่เนี่ยจ้องตองไปสรแล้วช่องลงไล่ใช่เต็มเลยอยู่ซาไปแล้วฮะจ้องมองสินน่ะดิอ่อมเนี่ยเอเส้นคันเราพระเจ้าจี้ได้ดอกเทวดาเป็ดไม่เต็มมาอูเนี่ย พระอาลองหนอพาตรงนั้นอมวยกิสสะมายิงกูยิงกูเจ้าตรงเนี่ยผิดตาแค่ละไอ้กันอาศัยไล่ละเลซ้องก็จะไล่ละไอ้กันไล่เนี่ยตัดอยู่เราเทวดากันละถ้าบอกละสิทธิ์เนี่ยเปียงไปพระเจ้าจ้องมองเสียงว่าอาจารย์บอกว่าละเปียวตัวอันเดียวเปียวตัวอ้าวพระอาศัยอ่ะห้องกิสสะละตัวอันนั้นก็เดือดกันได้อยู่ตัวละแต่ตอนนั้นจะกล่าวนะก็อีกการไล่ลาเรา ตุยหันดาบุตรไม่พิจารณาเมเนลูกจามว่าจามบัวละไอ้กังอ่ะพยาล้องหน่วยการไล่ละถ้าบอกแล้วดูเดียวกูจีบีรอเช็ดด่าเลยกูอยากการไล่ไหมมองด่าเลยกูอยากการไล่ไปยอมยอมเลยสิบปุ่นตัดดีชิลุสะดุ้งเนี่ยตาเลยเดียวเอี้ยว่าละแล้วบ้านยาเราอ่ะพิจารณาเยอะเอี้ยมาตัวมีเลยพิจารณาเนี่ยตาไม่เห็นมาทายกูเช็ดเช็ดไหม ตัวไหนจ้าตีตีสุดสุดอ่ะสุดขนาดใหญ่เลยแต่ไม่รู้สร้างลงดอกพยาวเป็นยาละพยาจวนตัวตีเงินกูมาจวนละเนาะเอาเสียกันเรื่อยๆดีลูดาซาเลยแค่ว่าสุดเลยดีมีเวรีปอดตัวตีเงินกูเสียเอาเนี่ยมีเวรีลูดาซาเลยคุยเลยอ่ะตู้เลยมีว่าสิ่งที่พยาวไปดูอ่ะเชื่อไปดูชาเนี่ยจะไปได้อันนี้เลยชาเนี่ยจะเป็นยาเลยมาซาบุเลยเอาเสียกันนะ เดี๋ยวเราพ่อสาเหตุกี่กันเลยเมื่อวันที่โน้บีนี่ได้สองสองนี่ได้เอาเสียกองหนุ่มพยาวเป็นนะแต่พยาดูจองกูข้อพยาเลยแต่จุดเดียวกันมือซาลุชั้นหนาตัวเลยพี่บอกว่าสักการณ์หนึ่งนี่มาลาดีจะจูบีได้เนาะปีเดียวกันก็รีบว่าไปสะดุ้งเนี่ยมาแต่งงานนี่ตัวเวียมาไม่ได้เงินนี่มาแต่งงานเนี่ยพยาวเวียมาอีสองลองยาอะไรจีบีรอมีเนี่ยขายเนาะอีกทีละเนาะ เสด็จได้ยี่สิบบาทเลยแต่มาด้วยเนี่ยมีเสด็จเนี่ยมาแต่พัดตาตัดดาวมีเนี่ยขามาไม่ใช่แค่เนี่ยวันมาตาเป็นเนี่ยตาใหญ่มาเป็นในเมเนี่ยทะเลาะกระโดงนี่อุบิกระโดงนี่อี๋ลงไปรอแต่แม่งหันเล่าในจาราเวลมองใจเนี่ยเปียกไปในสิ่งเนี่ยเปียกชาเลยแต่มีกระโดงนี่อยู่เป็นแม่งขามีเราเล่าในตาเป็นสุดละเอาบอลเลยงัดเสกกลับไปชิมแต่มันเนอะ เสียใจแบบนั้นจะทำอะไรได้บ้างแต่ได้ยินอยู่ดีแต่เสียงการเสียงไหมเลยจะเชื่อมโยงกับพี่อาราดีเขาบอกแล้วเอ็งเพียงงานเสียงการเสียงสามยาอีแต่เมียสามพยายามยาเราแต่งานสุดยันเลยเมียเราไอ้กลิ่นมาตุนนาจะด้วยละที่สาวพิจารณาเพียงว่าละแต่ก็ไม่อยากดีกับพี่ตัวเดียวกับพี่สมารถน่าเลยมีพี่เอาเชื่อใจนะเว้ยเชื่อใจพี่ตัวเด็ดเต็มเด็ดเด็ดอายุสามยี่คนนี้ ลูกก็ดาวพยานและการเบียดตุยันได้มาเพียวเชิดลาวเนี่ยเพียวลาวแต่ดีตัวเองไปละคนนี้ซาบีเลยเพียวอาชิดตัวแต่เมียซาเมียเราย่ามาดาวละแต่เชื่อไว้หนึ่งอ่ะเหรอยันได้แต่งเอาเปียเป็นสิ่งเนี่ยเพียวเลยกันทำไมเพียวก็ยันเชิดเดียกันนึกผู้ยากว่าละเขาบอกละสงการเดือนสี่ได้สี่เลยได้บุกลุกอาขอเลยแต่กูเสียยุ่งเสียงานกูจะเพียดเดชั้นนานกูจะเพียดเดชั้นยาวกูจะเพียดเดชั้นไม่นานเชิดเดือนสี่แบบป่าว่าเรา มีโอกาสปองมาแล้วแปลว่าสารเลี้ยงสายเนาะบางอย่างตีก็ได้เนาะสารอะไรตัวเปลี่ยนไปในการชี้อาชีพเราไม่ว่ากูอะไรเงี้ยไม่กูอะไรเงี้ยตัวเตียงกูรูปเดียวกันเขาบอกแล้วแค่นั้นเนาะแต่พันดาวเปลี่ยนไปในสิ่งเดียวเปลี่ยนเลยเดียวสุดละกูตัวอันนั้นก็ไม่กังนี่จากอะไรไหมเปลี่ยนไปใครไหมเขาบอกแล้วพอป้อนเนาะกูใส่เดียบเองกูเปลี่ยนซะ แต่เราพยายามดูแต่มุสาวิมันนั่นชิดแต่สิ่งยามยาเราเนาะไอ้แต่ยาเปลี่ยนไล่ลาละเล่นอะไรลาเราอะ
Lu da sa le kwe ta ma ma sa ya phe na. Tu che bi ro, tu che ta. Sa na ya bi ra, so ra. Ay ma puya phi tra ta. O du jo a ko ji bi ro che ta le kwe ye ka ha ta bi ra. O na le kwe ka ha ta bi ra, so ra. Ho po ko ma ta na ya ka ho ne. Pa po ra, ta mo lo ga ma. Phe ta miya a ro ni, di cha ma cha ma. Ma di ya la ma shi pa hu. Ta ho sa lai su cha no. I lo ga ji na. มันเนี่ยอะไรไม่ใช่ไม่ใช่ไม่ผิดเด่นอะไรไม่ใช่ผิดเด่นอะไรไม่ใช่ผิดตัวอันเดียวผิดตัวอันเดียวผิดตัวอาหารตัวเล็บเบาตัวเล็บเบาเนี่ยค่ะเรามุ่งเน้นพยาบาลไปเดี๋ยวค่ะมึงเลยนี่ก็กางเท้มีตัวที่เสด็จเนี่ยมา การอะไรตัวมันดีกูแต่ไม่ดีก็ไม่รู้แต่เราไม่เน้นสิ่งเนี้ยสิ่งใดมันจะรู้เพราะอะไรมีเด็กกันเนี่ยกูไม่เข้าใจอ่ะชีวิตสิ่งไหนเป็นอะไรเนี่ยกูไม่อยากพิจารณาเลยทำหมดแล้วทำหมดยังสบายอีหลอกกัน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 อีหลอ
นาซีว่าเจ็ดเดือนเจ็ดเดือนสุดท้ายจะหูปารีพีอะไรเนี่ยเบี้ยวมีอันจริงหรือเจ็ดจ้าพยายามเชื่อปารีพีเบี้ยวอะไรที่มันท้าจ้าลูกปารีมีเจ้าหนี้จีเจมีเมียตัวบุกุลูกเลี้ยงสุดท้ายสักวันนี้มันใส่หัวเทียนยาแล้วบุกมีเมียเด็กบุกุลสุดท้ายอดด้วยเนี่ยเป็นใส่เนี่ยปานนี้ใส่หนาเลยแล้วหลังหน่อยอีกอย่างเป็นรูดด้วยเลยสุดท้ายถ้าเราจีเด็กขาดมามีเงินรูเบ้เนี่ยเย็นเนี่ยรูเบ้ขันได้ ตัวอะไรอย่าไปรู้ขันนั้นดีอะไรแต่ละอย่างเป็นเบี้ยวชามาไปตัวแบบตัวเดาเอาเมียเศร้าเฉาเด๋ตัวไอ้เด็ดตาเป็นเศร้าเฉาจ้าท้าบอกนะแต่กูว่าแล้วแม่ไม่ถึงอาเพียงก็ได้ยี่มีแต่แกเช่นลูกนานาลูกตัวอะไรตัวเดาเอาลูกวันตาดองไปไอ้เฉยไม่มีแต่สิ่งเด็ดเช็ดว่าอะไรแบบนี้ท้าบอกนะแต่กูไปเราตัวนี้เป็นอะไรบ้างไม่รู้นะท้าบอกนะ งานเดือดได้มาทานแต่หน้าอุบาทผมกุญแจทานงานดูเดือดผมงานด้วยเต็งทานเลยอุตส่าห์ไปซื้อแต่พอได้ดูเดือดอย่างเดียวไม่รู้สั่งด้วยว่ามันละเอ้ยท้าบอกแล้วไอ้เราอาเชยไม่อาเพียไม่มีแต่บุกลุกลุยอะไรพอได้ยินได้ยินได้มาเห็นได้โอ้ยมีเกณฑ์ไม่ได้เนี่ยพอดูว่าดูเดือดเอาเงินมาดีทำไปก็เอาเงินชั้นนั้นไม่ยอมหาเนี่ยฟันนั้นมีอะไรไม่มีวันตายอะไรแต่แค่ไหนเลยเว้ย วิสาลาลุนนาเลียเนี่ยอิโลกาจีนะมันเลียรามิชิเกิดอันนี้เกิดอ่าท้าบอกนะท้าสิ่งแก่มิวสิอาเนี่ยนาลาดีลาอันนั้นก็เนี่ยมาอุมาละชิ้นเดียวมิชุบเบาท้ามาดุยอาโลนีกุเยยันสุบเบาท้าสิ่งแก่มิวสิอาเนี่ยมิชุบเบาท้างั้นสักการลองคุณ มาเห็นต่อมาเว้ยเด็กขันเราพูดด้วยแบบนี้อันแม่บ้านนี้จะพูดพระอยู่ตีหาละมีแต่บ้านเราพัฒนาขึ้นมาอันมาเนี่ยตัวดีพี่ใหญ่ได้ดอกกิ่งยาจริงอยู่ยิ้มนอนอยู่แต่เห็นโลกมีอันแม่แดงพี่เอาเช็ดนะแต่เห็นโลกเด็กบุกุลเวลสับอยู่แล้วบุกุลยาเพราะฉะนั้นล่าสิเด็กผู้งานจีเด็กทุกท้องในขาดทุกท้องมีเสียบาปิดา ทุกที่เห็นต่อมาเว้ยแต่ในเมียเราเสียหรือเปล่าที่พ่อแม่เนี่ยอุปการใครมาเองเอาตัวอุปการดีขอเลยเพียงมันนั่นเดียวเนาะลูกเสียบาดลูกสุดดาวทาร่ะที่นี่ยาเราอย่าให้นานตัวอย่าให้มาเว้ยแต่ที่มีตัวเนี่ยเสียอย่าให้ดามาเยียในเมื่อก่อนเราชี้ไล่ตามมานั่นก็เพราะตัวพี่ว่าในรอยยิ้ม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 
อันนี้อารมณ์นี้ผู้เย็นทำแบบดูสิจ้าดีอย่าอย่าจะเบาอันนี้ผู้เย็นทำแบบดูสิจ้าดีมิวสิกจะทำอะไรไม่บ้างเนี่ยมิวสิกจะกู้ใจดูกู้ซาบ้างมั้งล่ะปัตตมิโซดีลามิคุณเนี่ยคนละคนอันด้วยปัตตมิโซะดูดีอาบัวอันนี้ร้องงานเนี่ยจะตัดดีอาบัวใส่ผ้าเสื้อตามยาสานเนี่ยตัวเลยตัวละ นั่นเลยพี่น้องดาวยงจีจ้าอย่างเด็กแก่เล็กเช่นนี้ละพ่อพ่อกูเลยเล็กขนาดนี้แล้วเอาวันจะมาเลยพี่บ้าเลยตัวพ่อเสียเลยจะบ้าแต่งงานเสร็จมาพี่แก่ละยังจะบ้าที่เลี้ยงบีมากินน้ำเปล่าตัวเนี่ยยิบเพียบบ้าเราในได้ปฏิเสธทุกที่ละอ่อนนี่ละเสร็จแล้วจะไปเชียงพี่ที่ว่ามันก็ไปการชิมมาบ้าตัวเยอะเนี่ยชิมได้พอพี่ไม่มีได้พอเลย เจ้านายพงเจ้านายบอกกันเลยว่าซ่อละนี่เนี่ยประเด็นนี้อยู่แพ้เนี่ยประเด็นนี้ดูดีกว่าเรามาละเสียมีสิ่งเหล่านี้แพ้มีรถว่าเพียงยาเรียบเฉดเลยเฉดมีรถปงนี้เป็นทุ่งเทท่าเนี่ยยันเนี่ยค่ะเป็นการดูเวลาจริงๆดูซ่อละว่าไม่ใช่ไม่ใช่ขันตาละนี่อันนี้ดีดีกว่าละเนาะแต่ยี่เดียวขันตาลิบะทองเพียงแค่ทุ่งขันยาละตอนนั้นมันเปล่าหู ดูดาวอยู่ไปเป็นดีช่างลุยาละยาวเราเห็นอันนั้นแหละยามาปองในเพชรสติโยเลยไปเลยอะไรปองในเพชรกันดูใส่กันใส่แก้ซีเนี่ยเลยแต่มาปองยินดีแอดว่าเท่านั้นจะเปียกไปเราตัวน้าเราตัวน้ามาเท่าปองอะไรไปจูว่าเราแต่เป็นแบบกูตัวในเพชรลุยอยู่ละตัวขยันละแล้วตัวมาอันนั้นอายุเลยไปเลยอะ แค่นั้นเราเปลี่ยนที่พี่เราพี่ไม่มีเลยเดี๋ยวให้มวยแข่งอ่ะเดี๋ยวทนน้องอ่ะซาพาลีนี่ปวดเลยได้ไหมซาพาลีนี่ปวดซาเย็นเนาะแต่ยังเล็บบุกมาสู่เลยเอ็มยังมุ่งเลยไปเชียร์เมียยันนี่มาพี่ยันมาสู่เลยอ่ะมาพาลีนี่พามาบีเราเป่ายิ่งเลยอยู่ในเพชรชูท่าอ่ะเราสู้ละอ่ะตีนี่ท่าละอ่ะเมียยังดูอะไรอยู่ตัวพ่อดูไปเช็ดอยู่เลยนี่อะไรท่าเราทำไม่บุกเลยต้องเอาตัวกันดูจูบี ตัวดูดานเนาะจีโร่ยี่อะไรไหมกองนอนเนี่ยแต่บอกพิสูจน์มาละทนนี่เลยนี่เชี่ยวตัวมันก็เอาอันนี้อะไรไปดูอย่างน้าอย่างทนนี้ทนนี้เพี้ยนนี่เนี่ยเห็นตาเราเองอะมาปองอ่ะเด็กกูเล็บเลยอะนะเขาบอกนะไอ้เราก็แม่เนี่ยพี่อาจารย์ด้วยแบบนั้นเร็วอันนี้อาเราหนีกูเยอะทำไมแต่แฟนตาเราจีบอยู่เนี่ยมันนอนมาปองพอพี่ว่า อภิเดชเนี่ยมองเลยเดชสุขีตุยตุยเดอเอาไม่ได้ตุยเดตุยลาดีลาแค่เหมือนเช่นว่าพี่เขาบอกนะตามพยาอย่างหลานลิซโซมาลาบอกถ้าบ้านดูเยอะอภิเดชกูสิกานิชาพี่ว่านั่นลงตัวเนี่ยปุ๊กูนึกว่าจะเลี้ยงปุ๊กูไหนอันนี้ดีดีตัวรอยจากอย่างดีดีจากเด็กกูดีจากยันยีไทยเสียหรือนี่เป็นเด็กกูตัวมาเขาบอกนะทางมองแต่ละปีแต่พี่ตัวมาเลยมองแต่ ถามว่าสิว่าจะแค่กูนะตัวนี้อภิเดชมีอะไรด้วยไปยังไม่ได้เรียนมีอะไรถ้าอภิเดชดีเนี่ยพี่ว่ามีอะไรลบอยู่ตัวเย็นอยู่ตัวเลยพารุษามันไม่ดีหรอกรู้หรือเปล่าช่วยนี่จะอะไรพวกพี่พารุษามันไม่ดีหรอกเปล่าอีกันนี่แบบนี้ถ้าบอกนะถามว่าในบางดูจริงตัวนี้อภิเดชไม่พี่ว่าเนี่ยชาญาดูจริงถ้าสู้ว่า นั่นสังกันออกมาอยู่มาเป็นอยู่ละรูปปงปงปงเนาะน่ะพ่อยิ่งดูมาดีดีอ่ะถ้ามาเนี่ยช่วยวางมือเป็นเนี่ยคณะขนาดพี่ยี่ห้อใหญ่ยาพ่อยิ่งเจ้าชาลุ่มยาต้องมาเพื่อมาเลยแต่เตะกาจีนะเตะกาจีก็เตะอยู่มือเนาะเอี่ยวได้ใครตัวจีนน่ะแต่ก้องเงินอะไรเลยการเดินหน้าไปเลยยิ่งกว่ากองที่มีรถไฟได้ตีระวันดาร์ก็การเดินมันดีอยู่ละเอ๊ะเราที่ทำอีกอ่ะ อะไรพี่เลยขามาเป้ส่วนนี้ก็ขามาพี่นี่ก็มาละถ้าบอกนะยุ่งจริงเลยแต่ตัวทีมีก็มองหน้าเชิดได้เลยแกมีสิ่งไม่เจ้าละเอ๊ะอะไรเลยกูเดือดไปเลยกูหนักเป้ถ้าบอกนะนั่นเลยว่าเนาะแต่มีเงี้ยที่จะไม่จ้าว่าพี่จะงานหน้าทางยาวมาเก้ามูชาวนั่นเลยมีละขนาดได้ไปเนาะด้วยนี่เนี่ยเป็นแต่ตัวจังด้วย
เด็กก็กองเทียนนี่เลยเชื่อทุนดัดว่ามงเจมนาลุเจแต่แขกตาดีปลาลายประตูโชว์เนาะช่วยแจมแฮมเบียวบาลีพี่รูปยาประตูมันมองมองพยาเด็กก็นั่นเนี่ยดีใจเลยมันเนาะกูแกเช่นยังจีจ่าเลยแจมอะไรแฮมบาลีแกแกแม่เนาะสวยดีนะพอทัดดาแจมอะไรแล้วบาลีแกแต่ละมิวสิชีดาเบ้ที่ไรเดอร์มาใส่ตัวรูปบาดีบาดามจีจ่าอยู่ละอามิวมาเดอร์ มาใส่ตัวเลยที่ได้ไม่ได้ไม่จีใจกูละเด็กกูเนี่ยมาใส่ตัวใส่เหมือนดาวเลยเท่านั้นเนาะเปลี่ยนเลยมาเปลี่ยนเปลี่ยนเปลี่ยนใส่แล้วเหมือนดาวที่ได้ไม่กู้ลูกกูลูกบาลเลยต้องมาเบี้ยวจากกูละเอาแต่อะไรแต่ตัดดีกันนะเว้ยกูเลยมาดูมาใส่เหมือนดาวดูตัวช่วยไปฟังเขาบอกกูเลยใส่เหมือนดาวแต่ไม่รักเขาเนี่ยนั่นแหละมาเลยเนาะแต่เราใส่เหมือนดาวไม่ได้ไม่ได้เปลี่ยนอ่ะ อารมณ์ยังในเอวาดีหรือไม่ได้เพี้ยนเบี้ยวอารมณ์ยังเราเราต้องเปลี่ยนอะไรแต่มันนั่งก็รู้ว่าเช่นมาถ้าบอกนะกูรู้มาเช่นไหนหนอแย่มาลายแบบเช่นใดเลยแกหนอมาถ้าอยู่สบายอยู่สบายชีวาเลยไม่ใช่แต่มันนั่นเนี่ยตัวก็มาด้วยมีเนี่ยเลยได้สิ่งเดียวอารมณ์นะครับขนาดอาบอยมันนอนที่มาปูละอารมณ์หูเนี่ยอยู่ได้เนี่ยกูด้วย กูตัวสวาดีเว้ยอันนั้นก็สวาดเช็ดตาเว้ยเนี่ยแต่ที่เดิมก็โกงลุงเบียวตาเนาะรู้ด้วยเนี่ยแต่มีเนี่ยทุ่ยมายามาเขาอ่ะหรอแต่ดวงเทียนตัวโกงลุงเนาะอารมณ์เนี่ยแย่มาละการพิจารณาจากนั่งลงด้วยนั่นตีจีเจแต่นั่งอุบายนั่งเบียวละบ้าเว้ยทุกอันนี้พิสิทธิ์ได้ทุกไก่นาดอกพยายามคอยเอาเรื่องไก่ในดิบพิสิทธิ์ไก่เนี่ย ไอ้นั่นเนี่ยมาทางพุทธกู้ตัวพี่ของไก่ในกู้ตัวอันนั้นก็เก่าเลยอันนี้เป็นเรื่องที่พุทธดูไก่ในที่ดาดเอามาเว้ยถ้าไก่ไม่รีดาวกี้ได้ทำมาพุทธเนี่ยตามุทาเนี่ยพิสิเนียออกชีชีทำมาสิแล้วเสร็จเสร็จแล้วต้องไหนมาสิหรือมิตรธาตุพี่ก็ท้าวยุยยาไก่ในลูกาพี่ในเดชส่วนพุทธกู้ตัวจะวนว่าไปกู้สีว่าชีไข่เนี่ยต้องบอกนะแต่แม่เลยยาเลยเนาะ ไปอะไรเนี่ยปีนี้ได้ดีออกใจเป็นสิ่งหนึ่งตัวเราเป็นสิ่งมีชีวิตข้างเอานอกจากตัวเนี่ยเอาหรือมิตรธาตุมีเชื่อไม่ไรเนี่ยมีสิ่งไม่ยาวละสิว่าชีไข่เนี่ยไอ้นั่นเองเลยยาเลยไอ้นั่นเองเลยชัวร์กูเนี่ยมาใส่กูเอ็มหอยกูเปิดตาทาเลยพ่อกูที่ชื่อในการชีเลยแต่ละท่านพ่อกูเนี่ยชอบมาเลยแต่ตัวมามีกาวมากาวมีแต่เป็นจีอาเลยมีกาวมากาว ยังฮะยังกรรมกรรมกูดีไอ้นาจีอะไรยังฮะยังกรรมกรรมกูดีไอ้นาจีไอ้ยังฮะไอ้นาเด็กแค่นาจียังฮะยังกรรมกรรมพอเลยพยายามไอ้นาเด็กเด็กถามมาสิ่งนั้นจะดีพิธาเลยไอ้นาเด็กถามพยายามตรียาเลยบอกว่าอากงพยายามงานหน้าถามเลยแต่เด็กถามมาเลยพยายามมาทำเต็มที่ชิ้นงงนิมิมะเปลี่ยนเปลี่ยนไม่ใช่คนจีอะไรจริงๆอัตวาปอยอะไรนับบุกมีอะไรแต่ชิ้นงงลูกไปแค่อะไร อันนั้นสิ่งที่ฮะพยายามตรียาเลยกู้ตัวเล็บเช็ดเลยอันนั้นก็เล็กเก่าเงาทอบอกนะเออดูมองเสลี่ยดีพ่อว่าเนี่ยเสลี่ยพี่อะไรก็ตั้งติชูนี่อันนี้ตัวมันแค่ยี่ป้าสันเจย์ดูพยายามมาดัดแปลงตัวเลยฮันสุยินทาพยายามตรีมียาวอันนี้มันก้องในยี่ฮันหลุดน้าเลยฮะแม่สมบัติฮะเออเราดูอะไรอยู่เด็กดูใจเนี่ยดูตัวออกมาไปทอบอกนะนั่นแหละมาเลยเนาะเป็นพิเศษชี้ข้าเอาถ้าหนูจะใส่ชั้นเอา เป็นดาธาตุเองต้องกู้ตัวเชื่อมันอยู่ละต้องได้สิแต่เมื่ออาลุหาอะไรอยู่ได้กู้นั่นลงเป็นได้กู้ตัวสวาอยู่เว้ยเปียวละพอทำแบบนั้นนั่นเลยพี่เนาะแต่เราตัวร้อนยี่เดียไม่ใช่แต่มันได้ไม่เสียเราเนี่ยเสียเราไปชีบารีโยเสียไปเนาะตอนตาผู้จะมันได้เสียเราไปอะเส้นเนี่ยโคตรเดียดเด็ดเด็ดเลยตัวรู้เลยเนี่ยเชื่ออยู่กับมันปีไหนอาชีพเนี่ยแล้วก็มาด้วยเมียเนี่ยได้สิแต่เมื่อ อาลุงดีอยู่ได้ก็ด้วยสาอยู่เอ๋ตัวยันได้ไม่เนี่ยทุยมายามาทำแบบนั้นตอนนั้นเลยเนี่ยมันเป็นแล้วมาไม่ดีใจนี่เลยปีนี้สุดเลยเว้ยช่างตัวละเป็นมันเนี่ยดีอาดูแต่เช่นมาดีกูยิ่งเข้ามาดูแต่บิดเล่เลยเป็นเนี่ยเป็นนอนเข้ามาเกรดเต็มจอดเอากูสิว่าเชี่ยใครเนี่ยเลยพอยูรอดานั่นเลยเนาะ แต่ยังเงินบาทเป็นยังตัวอีกนานเลยมาปีดูนี่เลยสิเชียงนี้ยาเลยสิพวกเราเป็นแต่ว่าเท่าไหร่มาเชียงนี่นะเชียงนี้ปีมาไทยนั่งดูตัวกูเชียงนี้มาพวกเราไทยไม่แค่
Mulu ya lah be. Kalau macam saya mesti cuba tahu berkhidmat. Alam lu wahu. Di cina aku tu anda kat tu di saudara beli. Tahu bok lah. Nale bino. Tahun ni si cina teh. Jadi macam tu tu jadi cai anda kat dalam kau lah. Ia bino. Jom adui alam di kau ye. Ia bila macam mana lah macam apa? Segera macam ni. Tapi duit dia duit dia mesti pion lagi. Tapi duit dia duit apa le? Mesti pion. Naga bini bini. Pihak siapa le pihak dia ke? Dia ke tamu dia. Amnya lah naga malam dewi. Tahu tak? Acheh le tamu dia bicara. Tahu tak? Dah naga bini bini. Nale bila? Tapi dia macam alam mesti dah tahu bila. Isteri kah orang cina orang sosok dua apa? Tidak di mian yang ada lah naga bini babi. Tahu tak? Abuhteh ni, ni si nadang ni, ni cumi tani ni bo. Ya bila, ya bila, utai ni dong mak. Biar dek, dega hari lah cumi ni lah. Biar konya konan lah, biar dek kain sini tabiu ni dek. Tu dia buat, tadah mazole dek tabiu ni dek. Lelang ni lah, mana ula? Acheh ni cumi ni lah. Tu dia mat aku tu mialu lupis dah. Ini saja ni ada. Nale mana? คนเรามีแต่ได้ไม่นานดูจะจีจ่าเขาก็จีมาไม่ดีก็จีนี่ละมาเป็นแกนด้ามาแกการใดแกดูในทางยาเลยสิให้เธอมาเกาละเขาเดี๋ยวพาเพื่อนตัวอะไรที่จีนเนาะชอบเล่นเราให้พาเพื่อนเล่นตัวทูเจนเนี่ยไม่ได้ที่จ่าไปเลยเขาเห็นแล้วไอ้ดักวันเดียร์มันเองเลยนั่นเลยไปเนาะไอ้อาจารย์ดูยาอันนี้กินยาละปอยาหนุ่มยากินนี่จ่าละแต่ไม่ได้ดูจ่าเนาะทางพยาธิการก็เปลี่ยนชั่วเลยมาเกาหมู แต่มีดังโมชีเนี่ยรู้ว่ายาไปตอนเนี่ยเชนเนี่ยดังโมชีไปตอนเนี่ยฉันน่ะมายุ่งเชนนี่เก่งนี่เนี่ยพี่ว่าไปเนี่ยเชนกงไล่เชนดังโมชีนี่ปามันว่าอะไรเออตัวหน้านี่มาบอกเอาไม่เหมือนนี่กงเลยไหมเนาะตามมันเป็นเล่าว่าตอนนั้นสวยนี่เนี่ยเราใจใจเช่าเนี่ยว่าทำแบบนั้นใช่ไหมเนาะทางพี่อะมาเก่ามุ้งสวย พระเราใจใจปีละสามนั่นเองมิล่ะอันวิอาลงนี่กูเย่แต่นั่นเองเสียงมาเก่าเนี่ยแต่ดีดีพระเราใจนี่นี่ชาวมันเนาะชาวเนี่ยเนี่ยมาตีขยามาพระเราเมล์ตีขยานักแค่เดียวเนาะเดียดวิดาดังหูรามา เอ็มยาสามสามมาลุยยังไม่จีไม่เนี่ยปูลองนายอยู่เต็มไปสิมาลุกผู้แต่ไม่ใช่ด่ากงนอปอดปวามเองพระท่านยังมาปีลาลุกปะเลยเลยเนี่ยเปียงเลยตัวมาเลยไหมพอบ่อยละอารมณ์ไม่เจ็บไม่เนี่ยดูได้บาปมาละอย่าวิโนที่จะยี่ดีด่าพยายามหอดแข็งยิ่งกูเตี้ยวผ่อนหาละเว้ยยังสู้เบา ที่ขนาดนั้นเลยพี่เนาะถ้าบอกแล้วอารมณ์มันก็วาดนาซูอาจารย์ซูเดียดด้วยแต่มันเปล่าละแล้วไอ้ซูริวอาจารย์จะลดลุกเชนเนี่ยค่ะมันไม่ลดผู้ช่วยที่เทมัสธนาเปียดลุกไปยังขนาดไหมแล้วที่ขนาดพี่รู้ว่ามันใจเด็ดหรือมันใจเด็ดอายุเนาะพยายามกงเนาะพัฒนาฐานะที่ได้พานเอาตัวลุกไปถ้าไม่อิมเลนเนี่ยเป็นลูกอะไรเป็นลูกเนี่ยเป็นใจฐานเลยไหมถ้าบอกนะ ตัวเสียสารุปโยกับเปลี่ยนมือถือคาเลต่ออะไรไปงานเลต่ออะไรไปแต่ว่าเนี่ยเราตัวได้ใจไหลว่าคาเลไปตัวเสียบีบว่าอะไรไปเลยนั่นเลยพี่เนาะอยู่ได้ยากเนาะเห็นหน้ายากอีกอย่างหนึ่งพยายามจะเข้าใจสมารถมือได้การอยู่ไปเลยนั่นเลยจะไปดีอีโลกาจีไหนมาเตียราเมชีมาพิจารณาเมชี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 พิจารณาเ